আম্মা, কান্দিও না গো, তাইন তো যারা, আইবা আবার। অয় রে পুত, আইমু। ও বেটা, হ্যাঁ? হুন, সময় মতো খাওয়া দাওয়া করিস, আর তোর মার বায় একটু খেয়াল নজর রাখিস। আমার চিন্তা করা লাগতো নায়, তুমি টাইমে টাইমে খাইও, আর ওই যে প্রেশারর গুল্লি, ওছাইনও টাইমে টাইমে খাইও। তুমি আমার চিন্তা করিও না, আমি সময় মতো গুল্লি টুল্লি ইতা খাইমু নে। তুমি তুমার শরীলর প্রতি যত্ন নিও। ওই আব্বা, আম্মায় খাইবা নে, আর তুমি তুমার নিজর প্রতি খেয়াল রাখিও, তিনো বেলা খাইও, তুমি নু খাও না মাদানে। আর আম্মার যে মাথার বেদনা, আমি জরি আনিয়া দিমু, তুমার ইখান চিন্তা করা লাগতো না, আমি আম্মার খেয়াল রাখমু, তুমি তুমার খেয়াল রাখিও রে আব্বা। তুই তো করে রে পুত, তিন বেলা খাইতাম। পরর বাড়িত যাইরাম বেটা কামো, বেটা এক বেলা দিব কিনা দুই বেলা দিব, ইখান তো ঠিক কইতাম পারতাম না। তো এক কথা, ফনতিপুর যারাম, বুঝছস নি? তুমি ইতা কিতা মাতো? তুমি কই যাইতা? কই ফনতিপুর? অত দূরে কিলা যাইবায়? তুমার তো এমনে টেকা মাত্র 30টা। ও আম্মা, তুমি চিন্তা করিও না, আব্বার গেছে 30 টেকা থাকলে কিতা অইছে? আমি যে উত্তর বাড়ি কাম করি, তারা বাড়ি কংক্রিট ভাঙছিলাম নানি, তারা নু আমারে 10 টেকা দিছইন, ও 10 টেকা আমি আব্বারে দিলাইমু। না রে পুত, তুই ইগুন আমারে দেওয়া লাগতো না। অগুন দিয়া নায় নি, তুমি বাজার থাকি কিচ্ছু আনিয়া খাইও, আর তুমার মারেও তুরা খাওয়াইও। না আব্বা, আমি মজা কুন্তা খাইতাম নায়, তুমি বাদে আটিয়া যাইতায় নানি, মাত্র 30 টেকা আছে, অইন 10 টেকা দিছি তুমি যাওয়ার লাগি। না রে বাবা, তোর টেকা তোর গেছে রাখ রে পুত, রাখ। আমার গেছে 30 টেকা তোর মায়ে দিছইন, অউ 30 টেকা দি যতখান গাড়িয়ে যাইতাম পারি, বাকিখান আমি আটিয়া নাইলে যাইমু। নেও, টেকা ইগুন তুমার গেছে রাখো রে পুত, অউ তো 10 টেকা। আব্বারে কও না নে নিতাগি। নওগি না, অত দূরে কিলা আটিয়া যাইবায়? না, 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 অগুন যে বতো, বাবা যে বতো, মুখ বাজার থাকি কিচ্ছু আনিয়া খাইস, তোর মারে লই। কইলাম রে বা, তুমি নিতায়গি। না, না, আমার লাগতো না, আমি আটিয়া যাইমু নে বেটা, ও যাইতো না রে। এরে, তুমি ইতা কিতা মাতো? কিলা সাহস করলায়? তুমি অত দূরে কিলা আটিয়া যাইবা? তুমার পাও নু চামড়া, তুমি কিলা আটবায়? তুমি এমনে স্যান্ডেল খুলিয়া আটতে পারো না। ইখান অবশ্য তুমি ঠিকউ কইছো, কিন্তু কিতা করমু? অউ দারুণ পেটে তো আর মানে না। তুমি ইতা কিতা মাতো? ও বুঝছো, তুমার 10টা টেকা দিলা তুমার আব্বারে, গাড়ি দি যাইবা না অখান ফুরাইয়া। আমি আগেও কইছি আব্বা, অইন 10 টেকা, তুমি আটিয়া যাইও না, তুমি গাড়ি ভাড়া দিয়া যাইও। ও বুঝছি, তুমি কান্দিও না, তুমি কান্দিও না রে পুত। তুমার মার বায় খেয়াল নজর রাখিও, বুঝছো নি? আমি কইলাম না। তার তো শরীর ভালা নায়। হ্যাঁ, যাওগি তুমরা ঘরো। আমি যারাম, আমি কইলাম রে বা, আমার লাগি। ও আব্বা, আমি কইলাম রে বা, আমি না কামো যাইগি। না বেটা, আমি ফনতিপুর যারাম, ইনো বালা বালা কাম মিলবো, ইখান আমি বিশ্বাস করি। যাওগি, কান্দিও না, কান্দিও না। তারে লইয়া ঘরো যাওগি, যাওগি। খেয়াল করি যাইও। যাওগি। যাও, যাও, তুমি যাও। যাও, যাও। আমি না কষ্ট করবো না। ও আম্মা। আরে বুদ্ধি। ঘরো কেউ আছইন নি? ঘরো কেউ আছইন নি? ও, ভিক্ষা নেওয়াত আইছইন নি? আপনে উবা কমেন। না গো মাই, ভিক্ষা নেওয়াত আইছি না। ঘরো কুনু মুরব্বি আছইন নি কেউ? কিতার লাগি? কুনু দরকার নি আমার? ওই, দরকার আছে। মুরব্বি কেউ থাকলে একটু ডাকইন না নে। উবাইন আপনে। এরে হুনরায় নি? এরে, কে জানি তুকার, দেখো আইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে কে চিন পাইলাম না, কিতা ব্যাপার, কিতা অইছে? জি, আমি আইছি ভগবাননগর থাকি। আমার নাম জিগাইছইন, আমার নাম অইলো সুনাউল্লাহ। আপনার বাড়িত কাম কাজর মানুষ লাগবো নি? এরে, তুমি তো কতদিন ধরি কামর মানুষ তুকাইরায় না। এক কাম ভালা অইছে, রাখিলাম নে। অইছে, তুমার ফার্মেসি খান থুড়া বন্ধ করো। আচ্ছা, কাম কাজ তো করতায়, বালা কথা, কামর মানুষ আমারও লাগে, ইখান ঠিক আছে। কাম কাজ কিতা পারো তুমি? একেবারে আল কাম থাকি জাল কাম পর্যন্ত পারি, এমনকি ঘরর ডেক বাসন হকলতা আমি প্রায় পরিষ্কার করিয়া জাগামতো রাখতাম পারি। ওই, ওই, আমরার তো অলা মানুষর দরকার, সব কাম যে পারে তারও তো আমরার দরকার। এরে, রাখিলাও না তানরে। তুমারে যে কইলাম ফার্মেসি খান বন্ধ করতায়, আমি তো দেখিয়ার নানি। আচ্ছা, বালা কথা, কাম কাজ পারো সারাটা, সারাটা করার দরকার। আমি যে বাড়িত কামলা মানুষ রাখছি, আমার শুধু আমার বউর সুখর লাগি। আচ্ছা যাও, এখন কও চাই, তুমারে কিলা কিতা দেওয়া লাগবো, দেনা পাওনা কিতা করা লাগবো, মাসো কত দেওয়া লাগবো, অখান কও। আপনে একটু বিবেক খাটাইয়া দিলাইবা, কথা বুঝছইন নি? আমি অইলাম কামলা মানুষ। না, না, ইলা কইলে তো অইতো নায়। এর বাদেও তো হকলতার একটা সময়সীমা আছে নানি কুনু, কত দেওয়া লাগবো অখান সাফ সাফ কও। এরে, অত মাতিয়া লাভ আছে? আগের কামলারে যেলা 10,000 করি দিতায়, তানরেও অলা 10,000 করি দিবায়। ওই, ওই, ইখান কিন্তু তুমি ঠিক কইছো। কামো তো রইতায় বালা কথা, মাসো তুমারে টেকা 10,000 দিমু বেতন, অইলে আমার নু শর্ত আছে কুটি কুটি তিনগু। যুদি শর্ত মানতায় পারো, তে কামো রাখমু তুমারে। কিতা শর্ত? ইখান তো একটু ভাঙ্গিয়া কইলে তো বুঝলাম অনে। পয়লা শর্ত অইলো গিয়া, তুমি এক বসন্ত থাকি আরেক বসন্তর ভিতরে কাম ছাড়িয়া যাইতায় পারতায় নায়। আর 2 নম্বর শর্ত অইলো গিয়া, যত সময় হস্যা আছে, যত সময় চউখে দেখা যায়, অত সময় তুমি কাম কাজ করা লাগবো আমার বাড়িত। আর 3 নম্বর শর্ত অইলো গিয়া, রাগ গুসা করা যাইতো নায়। যুদি রাগ করো, যেইন রাগ করবা, এইন তিন ডাবল পয়সা দিবা। যুদি আমি রাগ করি, তে তুমারে তিন ডাবল পয়সা দিবা। তুমি যুদি রাগ করো, উল্টা আমারে তিন ডাবল পয়সা দিবা। কও, আমার শর্তে যুদি রাজি থাকো, তে তুমারে কামো রাখতাম পারি। জি আচ্ছা, অইবো, আমি রাজি আছি। আচ্ছা, তে খুশি অইলাম, ইতার লাগি নায়। তে আর এখন থাকিউ কামো লাগি যাও না কিতা? আচ্ছা। ও ঘরো যাও, ও ঘরো তুমি বেটারে থাকার ব্যবস্থা দেও। অনো থাকবায়, আর কাম কাজ যেলা যেতা লাগে সারা করবায়, বুঝছো নি? আচ্ছা। যত সময় হস্যা আছে, অত সময় কাম করা লাগবো। এক বসন্ত থাকি আরেক বসন্তর ভিতরে ছাড়িয়া যাইতায় না, যাইতাম নায়। কথা খানাইন যাতে তো খেয়াল কাম মাগরিবর আগ পর্যন্ত। অত মাতার তো, কথা হস্যা যত সময় আছে, অত সময় কাম করতায়, অত তুতা না যাও। আচ্ছা। আর আরেক বিষয়, রাগ গুসা করতায় পারতায় না, রাগ গুসা করলে তিন ডবল দেওয়া লাগবে। জি না, আমার রাগ গুসা নাই। আচ্ছা, আচ্ছা, সে সঠিক তো বলো, সঠিক তো, সঠিক তো। সঠিক তো, ইয়ে জান। সঠিক তো, ইয়া আমার। কিতা করতায়? কিতা করতায়? কি কামলা বেটা, ইগুরে কিতা করতায়? সাঙ্গ তুলিলতায় নি? অইছে তো, ঘরো জাগা দিছো। হবায় দি বও, হবায় দি হুতো। ওবা, মামু, মামু, বও, বও। কিতা বা, কিতা অইছে বা? তুমি কিতা করছো আমার লগে? তুমি ওজনে টেকা গুনতা নিলায়, আমার কাম গুনতা অর্ধেক ফালাই রাখিলায়। তুমি ওটা ঠিক করছো নি? ওবা মামু, হুনো, দিমুনে রে বা, কাম করিয়া দিমুনে, তো পাগল অইও না রে বা। মামু রে বা, কুন দিন দিতায় রে বা তুমি ঠিক করি? আমার বেরখানতা তুমি অর্ধেক দিয়া রে বা, তুমি গেলায় গিয়া, তুমার আর খবরই নাই। ছাগল আমার, গরু আমার রে বা, আমার হকলতা খাইয়া হুদা করিলারা, তুমি কিতার লাগি ইতা করতায় রে বা? ওটা ভাইগনা, তুমার মামিরে লইয়া দৌড়াদৌড়িত পড়ি গেছি গি রে বা, আর মাহবুব মামারও থুড়া কাম রাখছি, ওখানতা করিলেই তো তুমার ওখানো দিলাইমু রে বা। ওহো, অখন বুঝছি, তুমি আমার মাহবুব মেম্বার বায়দি হামাইছো, টেকা মনে ফাইলছো কিছু বেশি, নানি, আমার ইখান অর্ধেক লোক খাইয়া। ওটা ভাইগনা, ইটা তো বউত আগর রাখা রে বাবা, তুমার কাম রাখার আগর রাখা, ওখান শেষ করিয়া আইয়া তুমার ওখানো দিলাইমু, আর লগে কে বেটা, চিনতাম পারলাম না। আমার তালই করবেন, বুঝছো নি? ঢাকা থাকি আইছইন, ও ভাই গেছলাম গ্রাম দেখানিত, বুঝছো নি? পরে বাজারে দি উঠিয়া ও ভাই দি আইরাম। তুমার তালই করবেন, তে তো আমরার বাগনি। কিতা বেটি, কিতা করতায় গো, আছো নি বালা? জি মামা, আমি ভালা আছি, আপনে ভালা আছইন? আছি গো মাই বালা, বড় বিপদো আছি গো মাই, তুমার মামিরে লইয়া। মামির আবার কিতা অইছে? ভালা ডাক্তার দেখাও। মাই গো, কত ডাক্তার দেখাইছি, ডাক্তার দেখাইতে দেখাইতে বিয়াদি অই গেছি রে মাই। আর কিতা করতাম, আমার আকলে কিচ্ছু ধরের না রে পুত। ও মামু, আমারে রে বা ইলা তুমি বিপদো ফালাইও না রে বা। টেকা গুনতা তো নিলায় গি রে বা, তাকদা দিদি অগ্রিম সারা। সারা কামর টেকা তো নিলায় গি, আমার অর্ধেক কামরই রাখিলা রে বা। অন্তা শেষ করি দিলাও না রে বা। মামু দিমু রে বা, দিমু, আমি একটু বেশও আছি রে বা মামু, দিমু। এমনে দিলাইমু, অউ যেন তুমার কুটুম না কিতা, টাকু ভাই, টাকু ভাইর অনো 3 মাস কাম করছি, 3 মাস কাম করার পরে তিনটা টেকা যুদি পাইতাম, তে কুনু দুখ আছিল না রে বেটা। হুনো রে বা মামু, তুমি কানো কাম করলায়, কানো না, কানো অইলো, কানো না, ইখান তো আমার দেখার বিষয় না। তুমি আমারে রে বা ইলা বিপদো ফালাইও না, বুঝছো নি? না মামু, সপ্তাহ দিনর ভিতরে অন্তা দিলাও, অন্তা শেষ করি দিলাও রে বা। না মামু, দিলাইমু রে বা, দিলাইমু। কেউরিরেও রাখতাম না, হকলরও কাম শেষ দিলাইমু রে বা। ও মাহবুব মেম্বারে পাগল অই গেছে গিয়া, এন্ডাও দিলাইমু, ও তুমারেও দিলাইমু, সবরে দিলাইমু। মামু রে বা, তারারে দেওয়ার আগে আমার অখানতা শেষ করি দিলাও। আমার তো টেকাও ক্লিয়ার, আমি তো করাম না, তুমি টেকা গুনতা দিলাও আমারে বেক, বুঝছো নি? ইয়া তুমি এক কাম করিও, তুমি সপ্তাহ দিনর ভিতরে আমার অখানতা কমপ্লিট করি দিলাও, হ্যাঁ? তে মামু যাই মামু। আচ্ছা মামু, আচ্ছা, আচ্ছা। আচ্ছা মামু। ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। চিন্তা করো বা শুনা, হুম? ওই যে, ওই যে তোরে গত পরশুদিন আনিয়া এক বোতল দোয়াই দিলাম। খাইছলে নি? খাইছলে নি দুই তিনবার? আমি খাইছি তো, আগের থাকি তো মেলা তো কমছে। কি কমছে? কমছে। রাইত অইলে ঘুমানি যায় না, খাওয়ানির যন্ত্রণায় হেকুত, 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 হেকুত করে। চিন্তা করো বা শুনা। আমরার আস্তা জীবন গেছে, ওই যে তুলির রস, বাসকর পাতা, ও আদা, ওটা হকলতা মিলাইয়া ছেঁচিয়া রস খাইয়া খানি কমছে। এলকুলে দোয়াই লাগে, এর মাঝে দোয়াই আনিয়া দিছি, দোয়াই খাইলে তো ঠিক মতো খাইলে বেমার কমে না নি কুনু। আল্লাহ গো আল্লাহ, ওষুধ খাওয়ার খাওয়াইয়া খাওয়াইয়া আবার কুটা দিল। ও ওষুধ খাওয়ানির দাম কিতা রইল তে? ও হুনো বা সোনা, এই, তো দোয়াই খাইতে যদি ঠিক মতো খাইতে, তে তো বেমার কমতো, আমার কথা অইলো গি। আর যদি ইতা দোয়াইয়ে বেমার কমে না, তে তো ওতা খাইতে না নি বানাইয়া, হি? আত পড়ি যিবো। তুমি যদি ওলা আমারে ওষুধ খাওয়াইয়া খুটা দেও না নি, তো তুমি আমারে আর ওষুধ আনিয়া দিও না। চিন্তা করো বা সোনা, ওষুধ বুলে আনিয়া দিতাম না। বাদে মানে কইতা মানে দোয়াই, ও চাও, ও চাও বা সোনা, ওই, ওই, শেষ কালো কইতা মানে না নি বুলে দোয়াইর অভাবে ঠাকু ভাইর বউ মরছে। ইখান যদি বুঝো, ওষুধ খাওয়াইয়া খুটা দেও কেনে? আচ্ছা, অইছে, ফার্মেসি খান বন্ধ করো। এলকু খসাই, ও যে কামলা মানুষ যে একবার রাখছি, এই যে কিতা টাইম টেবুলে কাম কাজ করে নি, ঠিক করিয়া? কাম কাজ তো করের, দেখরাম তো কাম সুন্দর মতো করের। তোমার কিতা থাল বাসন ইতা মাঞ্জিয়া দেইন নি, কাপড় উপড় তা ধুইয়া দেইন নি? না মাঞ্জাইলে না, ধুইয়া দিলে আমি কিতা অসুখ ছুটি লইয়া করমু নি? কাম কে করে? ওই, ওই, ইতা জানি, ইতা জানি, ইতা জানি। তোমার সুখর লাগি তো আমার মতো বিড়ম্বনা, চিন্তা করো বা সোনা। কাম, ও চিন্তা করো। এই, আমার সামনে নানি হেকুত হেকুত করিস না, নইলে গুছা উঠিব, লাঠি দি যেমনে বাড়ি মারমু নানি। চিন্তা করো বা সোনা, দোয়াই খায় না, তা ঠিক করিয়া, আর আমার সামনে আইয়া লেখা সারা বেমার, সারা হেকুত হেকুত হকলতা, চিন্তা করো। এলকু কানো গেছে কামলা ইগু? মাই ভুলি গেছো নি? তুমি নিজে নু বিয়ান বেলা পাঠাইলায় জমিনো কুড় দিতা, তার মধ্যে দেখলাম গরু বাছুর গুন লইয়া গেছইন সাথে করি। আমি তো আর হকলতা তোমার লাখান মনো লইয়া বই থাকছি না, চিন্তা করো বা সোনা। এর মাঝে যদি তুই গেন্নর গেন্নর করিয়া আমার তো হকলতা ফাউরাইলাস। যেবায় কইরা বুঝা যায় আমি শখ কইরা খাওয়াইরাম আর কি। তে আরো কিতা নিতে? কুতাই কুতাইয়া খাওয়াইতে তুই আমার কানোর মুই দিয়া আর পারস না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইছো নি? জি। বালা করছো, ইনো কিতা করছো? গন্ধ কিতা কুড়ি কান শেষ করছো? ও, জমিন কুড়িয়া, জি। গরু গুনতরে ঘাস খাওয়াইয়া, আনিয়া বান্ধিয়া থুইয়া, অখন আবার খের আর থুড়া ঘাস দিয়া আইছি তারে। বালা করছো, বালা করছো। তে ইনো মুখর উপরে কিতা, ইনো মুখর উপরে কিতা? কাম শেষ করছো তো, তো বাদি ঘরে নিয়া যাইতা, গিয়া পানি উনি খাইবার অইলে খাইতা, এখন তুমি, এখন বললা, খাইয়া চাও, এখন তুমি খাইতা, খাইয়া বাদ বাকি কাম যেতা আছে। ও তো গরুর বাটানো গুফর রইছে যে বিয়ানে ইনো জমাইয়া থুইয়া গেছলা, ইগুন কে ফালাইতো? আমি ফালাইতাম নি, আমার মুখর আগে কিতা? না, ফালাইমু, গুফর ফালাই দিমু গিয়া। ইয়া, কইছিলাম, ও, আইজ তো প্রায় 1.5 মাস অই গেছে গিয়া। বউ ফুয়া ইতা কিবা উপাস কাপাস থাকরা, যদি আমারে থুড়া পয়সা কড়ি দিতা, তে বাড়িত পাঠাই দিলাম অনে আর কি। টেকা পয়সা নিতায়, নিবায় আর কি। ও হুনো বা সোনা, আমি কিতা বাড়ি ঘর থইয়া যাই আর কি নি বাংলাদেশ? ইতা জমাইয়া নিবায়, জমাইয়া যদি পয়সা গুন নেও, তে কামো লাগাইতায় পারবায়। 1.5 মাস অইছে মাত্র, তোমার লগে তো চুক্তি অইলো কি এক বসন্ত থাকি আরেক বসন্ত। আপনে যেখান বালা মনো করইন, তো কইছিলাম আর কি, ও বউ ফুয়ায় তো আমার আতর বায় চাইয়া বওয়াত, আমার বউ গুতার খানো আরাম নাই। তে কাম করো না, বউ ফুয়া অতা লইয়া আমার বাড়ি, আমার বাড়ি আইয়া সাঙ্গ তুলিয়া রাখি দেও, চিন্তা করো বা সোনা। অত যদি বউর চিন্তা, অত যদি ফুয়ার চিন্তা, তে ইনো কামো হামাইবার কাম কিতা? হি, কামো হামাইছো বালা কথা, আমি তোমারে কইয়ার, আমি কিতা আমার বাড়ি ঘর থইয়া যাইমু গি বাংলাদেশ? তোমার পয়সা কিন্তু পাইবায়, এক গনায় পাইবায়, এক লগে পাইবায়, এক লগে যদি নেও পয়সা গুন থুড়া কামো লাগাইতায় পারবায়। এলকু অনো 1.5 মাস অইছে, তোমারে আমি কি বাটে পয়সা দিতাম? এরে, ইতা কিতা আরম্ভ করছো? থুড়া টেকা দিলেও তো তানর বউ বাচ্চারে টেকা পাঠাইতো পারে। দরদ উতলিয়া পড়ে নানি, তে এক কাম কর মাইলে নেউরি তোর বাপর বাড়ি থাকি টেকা কিছু আনিয়া দিলা। আমি অত টেকা কানো পাইতাম, আখতা মিথ্যা কইলেও খালি টেকা কিতা আমার ঘরো তো আনি, টেকার গাছ লাগাইলি কুনু বানো। এর মাঝে যাই যতদিন থাকি তোর দেও খাওয়ানির তলে কত টেকা গিয়া আছে তোকে তোকে। আপনে মাথা গরম করউক্কা না, সময় মতো দিবানে আমারে টেকা পয়সা দিলে উপকার অইতো। আচ্ছা, ও কিতা কইছলা? অখন কিতা করতাম? অখান কিতা ফিরতি আবার কওয়া লাগবো নি? খান বাজারেদি গেছে নানি, ও যে কইছলাম বুলে বিয়ানে যে গুফর অখান জমাইয়া থুইয়া গেছলা, গুফর অখান ফালাইতো কইছে, অখান যে ফালাও না। এরে, ইতা কিতা আরম্ভ করছো তুমি? অত রইদ থাকি আইছইন, বন থাকি, কাম থাকি। অখন বইবা ইকানো, বইয়া থুড়া রেস্ট লইবা, চা পান দিমু খাইবা, বাদে আর নে বাকি কাম করতা। এক কাম করস না, এক কাম করস না, মাইলে নেউরি অনো সাঙ্গ তুলিলা কামলারে, তুলিয়া বান্দা ফাঁকা এখান দি ফালিয়া, কামলারে, অত পয়সা দি কামলা রাখছি হে, তাই অনো বইয়া ফালিয়াই তো করি, চিন্তা করো বা, তুইও কাম করতে না, তুই কামলা মানুষ, তুইও কাম করাইতে দেস না, তোর খেয়ালর মাঝে কিতা, হে? অতটা পয়সা দি কামলা রাখছি, আমি অইন্য বইয়া মুখে দি কিতা দেখরায়, রং জ্বলের নি, তাইকায় ফাতরায় নানি, গিয়া গুফর অখান ফালাইতায় ফাতরায় নানি, গুফর অখান ফালাও, ফালাই গিয়া আইয়া, ও ডুবা থাকি গিয়া মুলা আনো দুইয়ালি, মাদানে যে মাই গো মাই, রেলগাড়ি যে লম্বা করা শুরু করছে, খালি করে রই, কুনু ব্রেক নাই, কুনু ব্রেক নাই। এরে, তুমি যে আমারে সুখ দিরায়, কামলা বেটার সামনে কওয়ার দরকার আছে নি? যে আমারে সুখ দেওয়ার লাগি তুমি কামলা বেটা রাখছো? এই, মাইলে নেউরি, হুন, তোর লাখান ইলা মাইলে নেউরি, জুয়ান খাল ওলা, চুল মুঠি তোর যায়, এক লগে এক জুড়া ওলা, আস্তা, উঠানো গুনগুন নাচতে পারছি, বুঝছত নি? আর ও হেস খালো করে এরে, আগের দিন বাগে খাইলিছে, ওটা বাদ দেও। তুমি পাড়া প্রতিবেশীর দ্বারা ওইটা আরো মাজর, আমার দ্বারা কিন্তু আমি তোমার বউ, ইখান কিন্তু মাথাত রাখো, বেশি মাতলে না গিট্টু দিলাইমু, 1 লাখ লামা তোমার। চিন্তা করো বা সোনা, হেস খালো আসলে ও মাইলে নেউরিরে বিয়া করিয়া আমার সারা বিড়ম্বনা, হে, তাইর কারণে অত তা, ও তাইর কারণে কামলা রাখা। আমি অইলে আমার বাড়িত কিতা কামলা লাগে নি? আগে কিতা বেটিন্তে কাম কাজ করছইন নানি? গরু কিতা ফালিছইন নানি? খেত কৃষি কিতা ইতা অইছে নানি? অইছে নানি? চিন্তা করো বা সোনা, তাই যদি আমার দুখ বুঝে না, দুখ বুঝতো করবে। ও আম্মা, ও আম্মা, দেখো চাইন, কুন সময় থাকি তুকার, আমি তো সময় থাকি পাই না। আমারও বা পেটো পেটো ভুকে ধরছে, আম্মা দেখি অনো বওয়াত। ও আম্মা, আম্মা, ও আম্মা, কুন বালা থাকি আমি ডাকিয়ার। কিতা রে পুত, কিতা অইছে? আমার যে পেটো ভুকে ধরছে, আর তুমি দেখি অনো বওয়াত, তুমি দেখি অনো এক ধ্যানে বই থাকলায়, তুমার কিতা অইছে? আমার কুন্তা অইছে না রে বাবা, তোর বাপর চিন্তা করিয়ার। আইজ যে 1.5 মাস, প্রায় 1.5 মাস অইলা, তাইন কুনানো বারাইয়া গেলা, কুনু খাই খবর আছে নি? খাইরা নি ঠিক মতো না কিচ্ছু কররা, কুনু খবরও পাইরাম না। চিন্তা গো আম্মা আমারও অর। আব্বা যে ফনতিপুর যে গেলা, কিলা গেলা, কিলা খারা, কিলা থাকরা না থাকরা, আমরা তো ইতা কুনু খুঁজ খবর জানি না। আর আমারও যে পেটো ভুকে ধরছে, আমরাও যে কিলা খাইতাম না খাইতাম, তাইন টেকা উকা কুচ্ছু পাঠারা না। আমরার যে কিলা সংসার চলতো, আর আমার গেছে যদি কিছু থাকতো গো আম্মা টেকা, তে আমিও গেলাম গি অনে ফনতিপুর, গিয়া তুকাইয়া নাইলে আব্বারে বার করলাম অনে, তাইন কিলা আছইন না আছইন। আমার গেছে তো একটা টেকা নাই। আমার লগে বারো লোক আইতাম নি রে বাবা, হি? তোর বাপ কয়টা দিন ধরি গেলা, কুনু খুঁজ খবর নাই। আর তোরে দিয়া আমি বিপদি বনতাম নি? না গো আম্মা, আমি ইখান কইয়ার না, আমি তো আব্বার খুঁজে গেলাম অনে, তাইন কিলা আছইন না আছইন অখান দেখলাম অনে। আইজ অয়টা দিন থাকি তো তানর কুনু খুঁজ খবর মিলের না। আমিও অখান কইয়ার, তানর বাবে তানর আল্লাহ আছইন, কিচ্ছু করার নাই। বউ হিসাবে তো চিন্তা করা লাগবো রে পুত। কালকে রাত্রে চিন্তায় আমার ঘুম লাগছে না। আচ্ছা, ইতা মাত বাদ দেও, অখন ভাত খাইতাম আছলাম, ঘরো ভাত আছে নি? ভাত খাইতে? আছে রে পুত ভাত। তরকারি কিতা গো আম্মা? তরকারি আর কিতা অইতো বাবা? কও চাইন, মা যেতা পারছে অতা রানছে, অউ শাক কত কিছু তুলিয়া শুরু করছি। আইও খাইলবা চাইরটা। শাক দি আমার প্রতিদিন শাক দি আমার খাইতে ভালা লাগে নি, প্রতিদিন খালি শাক গুয়াই দেও। আমি আর কিতা করতাম গো বাবা, কও চাইন হি? আমিও কিতা তুমার বাপর লাখান রুজিত বারই যাইতাম নি? অতার লাগি গো মাই, আমিও কইছি আমি কুনুমগায় কামো যাইতাম, এতে তো আমারে যাইতে দেও না। অউ দেখো চাইন আমার আব্বা কত বেমারি বেটা, খাওয়াইতে খাওয়াইতে কিমান তান জান যার, এরপরে তান শ্বাসকষ্ট, ডায়াবেটিস, কিলা কাম কররা না কররা কুন্তা জানি না। দুইজনে আমারে যাইতে দেও না কামো, আমি তো কামো গেলে আরো তুরা তুমার টেকা উকা বাড়ে। আমি কিতা করতাম গো বাবা, কও চাইন হি? তুমার বাপর নু তুমি বড় মায়ার, এরলাগি তো মা কুনুখানো যাইতে দেই না তুমারে। আইলে বাড়িত আইলে পরে কিতা কইমু আর কিতা জবাব দিমু তাইনরে? অউ তো আব্বার কথা কইরাম গো মাই, তাইনও আমারে কামো যাইতে দেইন না। কানো আছইন, কিতা কররা না কররা। আমি কামো গেলে তুমরারও তো চাইলাম অনে, তুমরা বেমার পড়লে তুমরারও তো তলে আমি তুমার টেকা খরচ করলাম অনে, তুমরা আমারে কামো যাইতে দেও না। অইছে রে বাবা, ফার্মেসি খান তো অখন বন্ধ করো। এমনে চিন্তা জান যারগি তুমার বাপর চিন্তায়, আর তুমি আরো ইয়ে কররায়। আমি ইয়ে করিয়ার। অখন কিতা ভাত উত খাওয়াইতায় নি আমারে? আইও, ভাত তো খাইবায়, ভাত তোর মা রান্দিয়া থইছি। আগো শুরু দি রান্দিয়া থইছি। প্রতিদিন খালি শাক, প্রতিদিন খালি শাক। শাক ছাড়া আর কিচ্ছু মিলে না নি? তুমার লাগি মাছ মাংস কই থাকি আনতাম আমি? মাছ মাংস কই থাকি আনতাম? আমার ভালা লাগে যখন খালি শাক দি খাইতে। পারো না নি গাং থাকি বা পুকুর থাকি একটা মাছ ধরি আনতাম বড়শি দিয়া? ও, এদিনকু গেলাম, আমার আতো নু ভাঙ্গিয়া কামড় মারি দিল। বাবারে, তুই কান্দা বন্ধ করাও। যাও, যাও। যেতা আছে অতা দিয়া খাইবা। চিন্তা করো বা শুনা, বেইল কত খানোর উঠতনি নানি নাম গন্ধ আছে নি? চৌধুরী, চৌধুরী, হে বুলে কামলা, কামলার ঘরর কামলা, অউ যে চৌধুরী আমি ঘুম ঘুমার। এই খানো বেমাইলে নড়ি ওবা বানি আইলে নি। চিন্তা করো, বেইল কত খান অইছে, হর্ষ অইয়া আছে, আস্তা দুনিয়ায় বাম বামি দেখাইতরা, মানুষ খানো গিয়া আছইন, খান থাকি খানো কামো। তার উঠবার নাম নাই, উঠবার নাম নাই। আর এই যে আমার ঘরর যে চৌধুরী মাইলে নেউরি যে আরেগু, অগু বারো নিয়বাদি। আমি বেটা ঘুম থাকি উঠিয়া কুন বালা চা খাইয়া, গুয়া খাইয়া, কততা করিয়া আছি। কিতা অইছে? কিতা অইছে না কো, হেই, ও ভাই আছাই, ও ভাই আছাই, মাইলে নেউরি বেইল কত খান অইছে, অউ যে কামলা ইগুরে ভাত খানি ডাকিতে, ইগুরে ভাত খানি ডাকিতে। মাই গো মাই, ও কামলা বেটারে আমি ডাকতাম নি? কে ডাকতো? কে ডাকতো? আমি ডাকতাম নি? ওই, ওই, আমি তো ই বাড়ির 2 নম্বর কামলা, হে? তুমি অইলা ই বাড়ির মালকিন, হে? তুমি ডাকতায় কি? চিন্তা করো বা শুনা, বেইল কত খান অইছে, অউ যে কামলা অগু উঠিয়া যাইতো নি, কাম কাজ করতো নি, কুনু খাই খেয়াল আছে নি? আমার তো কাঞ্জি বাসন গুন রইছে, আমিও তো কই বেটা উঠিয়া কাম কাজ করবো, ও মা বেটা দেখি উঠেরও না। তুমার কাঞ্জি বাসন মাঞ্জাত লাগতো নি? ইরা যে বন্ধ দে হকলতা যে হুকাইয়া দাঁড়িয়া, ইনো গিয়া কুড়খান দেওয়া লাগতো নায় নি? গরুগুন হলকে ইয়ে করতো, বাতানি খান কে সাফ করতো, তোর কাঞ্জি বাসন মাঞ্জিলে অইবো নি? তুই মাঞ্জস আল্লাহ গো আল্লাহ, আমি ডাকছি না, তুমি ডাকিলাইলে তো সমস্যার সমাধান অই যায়। আল্লাহ, এক ফরমাদর মাঝে ফালাইছইন, তুই তার বেইছর যন্ত্রণায় আর বাঁচি না। কামলা বেটা ওগুলো ডাকতে পারে না, আমার উপরে। এ বেটা, এ খানো রে, চিন্তা করো, অউ যে ঘুমার, কেবড় খুলিয়া তোয়া, কেবড়, অউ যে রাইত কিবা চুর হামাইছে, কিতা অইছে, ডাক দে, ডাক দে, কি যা পাইলে নেউরি, আমার আর মাথায় উঠা যাবেন না, কুন বালা গুছা উঠিব না। যা করলায়, কুন্তা কইলাম না। এরে রে বউ, উঠো ভাই। বাবা জমিদারের মতো দিকে ঘুমাইরায়। তুমি ডাকো। উঠি গেছইন, উঠি গেছইন জমিদার, জমিদার উঠি গেছইন। ও ভাই আক্কা, তসিম খান লইয়া ভাই আক্কা। ও আক্কা, এই, বেইল কত খান অইছে, বেইল কত খান অইছে, অউ যে আস্তা দুনিয়ায় হর্ষ অইয়া আছে, কাম কাজো যাওয়া লাগতো নায় নি, কাম কাজো লাগা লাগতো নায় নি, গরুগুন বাথান থাকি বার করা লাগতো নায় নি, অউ যে গরুর গাইগু খিরানি লাগতো নায় নি। কাম কাজ করিয়া রাইত ঘুমাইতে ঘুমাইতে একটু দেরি অই গেছে গি। আর অখন শরীর খানো আরাম পারাম না, এর লাগি একটু ঘুমাই গেছিলাম। অইছে, আপনে জমিদারের যেহেতু ঘুম ভাঙ্গি গেছে, আমার হান্ডি বাসনগুলো ধইয়া গিয়া আপনে বাকি কামো লাগইন। অয়, অয়, মাইলে নেউরি চিন্তা করো বা সোনা। হেই, তোরে কইছি না নি, তোর বাসন তুই মাঞ্জিতে? আইজ এমনেও দেরি অইয়া হারছে গিয়া, অউ যে গরুর গুনতে বাতানো বাবা খতরা, এর বাদে গউ যে গরুর গাই দেখবা দুধ দে, ইগু খিরানি লাগতো নায় নি, এর বাদে গুফর ইখান ফালাইন লাগতো নায় নি, বন্ধ কুড়ায় যাওয়া লাগতো নায় নি, হে এক বেটা কতখান করতো, তোর বাসন ডুমুর তুই মাঞ্জস নাই। এরে, তুমি কোন বিবেকে আমারে অউ কথাখান কইরায়? তুমি দেখছো না নি, আমি সারা রাইত খাওয়াইতে খাওয়াইতে ঘুমাইতাম পারছি না। আর ই খাওয়ানি লইয়া তুমি আমারে কইলায় নি হান্ডি বাসন আমি ধইতাম, তে কামলা বেটা রাখছি কিতার লাগি? জি অয় মালকিন, আপনে ঠিক কথাই কইছইন। কামলা বেটা তো রাখছইন কাম করার লাগি, কাম তো করতাম অইবো। তো কইছলাম, যদি থুড়া খই দিয়া এক কাপ চা দিতা, তে খাইয়া কামো লাগি গেলাম নে। অয়, অয়, খাইতায়, খাইতায়। তুমি তো লাগছো আমারে তল করাত। তুমার পরানে এখন খইও মাঙ্গিত্রা নি, চিন্তা করো বা সোনা। মাইলে নেউরি দেখছত নি, দেখছত নি, কামলার তুতার কি আন্দাজর রেইস অইছে। অউ তুই হায় দিয়া দিয়া মাথাত তুলছত। অয়, অয়, যত দোষ নন্দঘোষ অখন আইও আমার উপরে। আমি বেটারে হিকাইয়া আনছি তো, বেলা পর্যন্ত ঘুমাইতো। চিন্তা করো বা সোনা, হেই, তুই যদি টাইমে টেবুলে যদি ডাকিয়া দিতে, তে তো উঠিতো না নি, টাইমে টেবুলে উঠিয়া তো কাম কাজ গুছাইতো না নি। এলকু তোর কাম করতো না মোর কাম করতো? এরে, এরে, তুতমা বন্ধ দিতায় নি, বাকি কাম করবার সুযোগ করি দিতায় নি? কিতা সুযোগ করি দিতাম? কিতা সুযোগ করি? হুনতরা না নি কর, তার পরানে মাঙ্গের খই দি চা খাইতো, খই দি এলকু, খই দি চা খাবাও, চা খাবাও, মুখো তুলি খাবাইয়া কামো লাগাও। কামলারে কামলার লাখান রাখতায়, কামলারে কামলার লাখান রাখতায়। চিন্তা করো বা সোনা, অলা হাই দিয়া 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 মাথাত তুলইন বুলে। ডরাইছি নু, কই খই দি চা না দেই, অইন্য কুস্তা দিয়া থুড়া চা দেই, খাইয়া যাউক দে কামো। ওই, দিতায় তো, দিতায়, ওই বইয়াম ভরা মিঠাই আছে তো, তুমার, তুমি আসিতায় করিয়া। আরে, চুপ! চিন্তা করো বা সোনা, মাইলে নেউরি ঘরর মাঝে পাওয়ার খাটাইলে, কামলা বেটার সামনে তুই অখন পাওয়ার খাটানিত লাগি গেছো তুই। চিন্তা করো বা সোনা, যেমনে সুট মারমু না, হোটেল লামাত ফালাই দিমু। মালকিন, আমি হান্ডি বাসন ওতা আগে ধইয়া দিলাইমু। চা দরকার অইলে আমি ওতা শেষ করিয়া আইয়া চা খাইমু নে। আমি যাইয়ার অখন। যাও, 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 তো না ইখান লাড়ো, যাও, যাও, বাদো মাইয়া তুতা অখান ধইও গিয়া, ওবা ফুরকিত পানি আছে, যাও, চিন্তা করো। বেইল কতটা বাজের, এলকু উঠের ঘুম থাকি, মূলত, যাও, চা খাবাইতায় কইছো না, কামলারে চা খাবাইতায়, বইয়াম ভরা মিঠাই আছে। আগে তুমারে শাস্তা করি লই, বাদে কামলারে চা খাবাই। বাবা, তুমার দেখি পাওয়ার বাড়ি গেছে। বাক্কা পাওয়ার বাড়ি গেছে তুমার। ঘরর মামলা ঘরর ভিতরে শেষ করতায়। বারইয়া কামলা বেটার সামনে এই দেখো। আবার কও তুমি আমার সুখের লাগি কামলা বেটা রাখছো, আমারে আদরে রাখবার লাগি, আমি সুন্দর থাকবার লাগি তুমি অউ করো, এই করো, সেই করো। কিতা করো তে? আমারে তো ওই কামলা বেটার সামনে বেইজ্জত কররায়। ও কামলা, ও যার আর ও ধরে নিঃশ্বাস। হকলতা হুনে দেখেনি তা কিতা আরম্ভ হইল। ঘরর ভিতরে দরবার করলে আমরা তো সুবিধা না, মানে আমিও মনো রাখছি, মাঘ মাইয়া শীতের রাইতা। মাঘ মাইয়া শীতের কিতা করতায়? এরে, ও ভাই, হুনো, এরে। ও যে দরু গেছাইন, দরু গেছাইন তুলাইলে তো পারতে না নি। ও যে বেইল গেল গি, ও যে হাঞ্জা অই যার গি, মুখ দিব রক্ত অই যার গিয়া। আমি বুঝতে পারি না, তুমি ও বুইড়া বুইড়া খালি আমার একের লাগি কামের কথা শুনো। এই তোরে কইছি, কিতা অইছে, কানো যাইতায়? মাগরিবর আজান অই যার গিয়া। সারা দিন কাম করতে করতে গার ঘামে যে গন্ধ বারর, অউ কইরাম গোসলটা সারি লইতাম। ইতা অত বায় বেজালর দরকার নাই। নাওয়া দাওয়া করতায়, গোসল করতায়, ইতা হেসকালো করবায়, রাইত এক লগে জমাইয়া গোসল গাসল করবায়। কাম কাজ রইছে আপো মেলা, কাম কাজ ওগুন আটাইয়া এর বাদে গোসল করবায়। ওই, ওই, আমার উখনা লাকড়িগুন বারার মধ্যে, যদি মেঘ আয় ভিজি যাইবো, ওগুন আগে তুলি লও। ওই, ওই, ও লাকড়ি লাকড়ি ওটা তুলো। অউ চাও, ইনো যে আন্দাইর অইলো, তুমি কইরায় বুলে মাগরিবর আজান দিলে ইতরা আন্দাইর অই যার আর কিতা অই যার কি, হউ চাও। অউ চাও, চান্দ উঠের। অউ যে কত হর্ষা আবো দিন মুয়া রইছে। কাম কাজ ওগুন আটা আটাই উঠে ইটা রাইত আরামসে নাওয়া দোয়া করবায়। আরে আল্লাহ, গরিবর কেউ নাই। সকাল থাকি সন্ধ্যা পর্যন্ত গায়ে গত্রে খাটিয়া অত কাম কাজ করার পরেও আপনারার মন পাইলাম না। গরিবর লাগি আসলে কেউ নাই, গরিবর দুখ বুঝার মতো কেউ এই দুনিয়াত নাই রে আল্লাহ, কেউ নাই একমাত্র তুমি ছাড়া। ইনো উনাইস না, হুনাইস না কইলাম, ইখান হুনানির জাগা না, চিন্তা করো বা সোনা। এ বেটা, তুই আমার বাড়িত আইছত কিতার লাগি? কাম করার লাগি আইছত। আমি তো মুলেও তোরে শর্ত দিয়া রাখছি না নি কুনু। তুই কাম করতে অইবো, যত সময় হস্যা আছে, যত সময় আলো আছে, যত সময় চউখে দেখা যায়, অত সময় কাম করা লাগবো। তে হুনাস কিতার লাগি, উদরাস কিতার লাগি? ইখান উদরানির জাগা নায়, কাম যতখান রইছে, অখান আটাইয়া এর বাদে গোসল করা, নইলে আরো কুন্তা কর। ঠাকু ভাই, আইজ একটা কথা না কইয়া পারিয়ার না। মেহেরবানি করিয়া আপনারা আমারে বিদায় দিলাউকা, আমি আর সইজ্য করতাম পারিয়ার না। আপনার বাড়ির কামকাজ আমি আর করতাম পারতাম নায়। একবার আপনার বউর কথায় সারাদিন কাম করা লাগে, আপনার কথায় আমার সারাদিন কামকাজ করা লাগে। মেহেরবানি করিয়া আমারে বিদায় দেউকা। আর থুড়া পয়সা কড়ি যুদি দেইন, আমার খুব উপকারো লাগবো। পয়সা, পয়সা তুমি আমারে কুন মুখে খুজিলায়, কও চাই? অউ যে তুমি যাইতায়গি, বিদায় লইতায়, মানে তুমি গুসা করছো। আমি তুমারে যে শর্ত দিছলাম, এক বসন্ত থাকি আরেক বসন্তর ভিতরে তুমি যাইতায় পারতায় না। পয়লা শর্ত তুমি ভাঙ্গিলিছো। 2 নম্বর শর্ত আছিল কিতা? বুলে, রাগ গুসা করা যাইতো না, যেইন রাগ করবা, এইন তিন ডবল পয়সা দিবা। তুমি রাগ করছো, তুমি রাগ করছো বিদায় তুমি বিদায় লইতরায়। এলকু যুদি হিসাব করি যে তুমি আমারে তিন গুণ পয়সা দিতায়, ইতা বাদ দেও। আমার মন বড়, আমার দিল দরিয়া, আমি ইতা করাত যাইরাম না। তুমারে টেকা পয়সা কুন্তা দিতাম পারতাম না। তুমি বিদায় লইতায় কইছো, যাইতায়গি কইছো, চুপচাপ যাওগি, দুয়ার খুলা আছে, ওবায় যাওগি। আমার কুনু বাধা নাই, কুনু অসুবিধা নাই। ঠিক আছে, আমি আর আপনার ইনো কাম কাজ করিয়ার না, আমি অখনই আমার বাড়িত যাইমু গিয়া। যাও, যাও, যাও। পথ খুলা আছে, অসুবিধা নাই। তুমি যে কামলা বেটা বিদায় করি দিলা, নতুন কামলা পাইবা এখন? কামলা যুদি পাই, তোর বাড়ি থাকি তোর ভাই ওগুরে লইয়া আইবে, ওগিয়ে আইয়া কাম কাজ করবো। চিন্তা করো মাইলি নদী, চিন্তা করতে না, নিজে কিতা কর, কিতা কর দেখতে নি। কাম কাজ ফালাইয়া যাইতো, গিয়ার মাঝে টেকা কতগু লইয়া যাইতো, ইতা ঢং নি? ঠাকু ভাইর গেছ থাকি টেকা উদ্ধার করা অত ঢং নি, অত সুয়াং নি? বেটায় কাম করছে, বেটা টেকা দিত। তুই তখন বন্ধ করিল মাইলি নদী। ঠাকু ভাই, আমি যাইয়ার গিয়া। আচ্ছা, যাও, দোয়া করইন যে। তুমি আর খিয়াল করার কিতা? আল্লায় আপনার ভালা করো। ওই, দোয়া করিও, দোয়া করিও। কতদিন রইছো, খাইছো, দায় দাবি উবি নাই আমার, ইতা দায় দাবি ছাড়ি দিছি। কারণ আমার দিল দরিয়া, হিসাব করলে তো আসলে তুমি তিন ডবল পয়সা দিতায়। আয়, আমার দিল দরিয়া গো। বেটায় কাম করছে 2.5 মাস, বেটারে 1 টেকাও দিছো না। এই। আবার কও আমার দিল দরিয়া, এই। আবার দোয়া করতো। খাইবার নি, 2.5 মাস কাম করছে, বক্কা কাম করছে নি? পেটে মাটিয়ে যে খাইলো আমার বাড়ি, ইতা কান থাকি যাইতো, ইগুন কান থাকি যাইতো? আমার বাড়ি যে রইলো খাইলো। আল্লায় দিছলা, তুমারও দিল দরিয়া দিছলা। তুই টাকান বন্ধ করি যায়। ইয়া আল্লাহ রে। ঠাকু ভাই, অত কাম কাজ করাই আল্লাহ, আমারেও খালি হাতে বিদায় দিছে রে আল্লাহ। তুমি তার বিচার করিও রে আল্লাহ। অখন আমি বউ আর ফুয়ার সামনে গিয়া কিতা জবাব দিতাম রে আল্লাহ। আল্লাহ, তুমি ঠাকু ভাইর বিচার করিও রে আল্লাহ, বিচার করিও। তুমি যত না করো না কেনে গো মাই, আমি কিন্তু কালকে কামো যাইমু। আর নাইলে আমরার উপায় নাই। আব্বা ওরা নাই যতদিন থাকিয়া, তানর কুনু খুজ খবর নাই। সোনা পুতুলর বাবা, মার কথা খান্তাও। তোর বাপরে আমি না করছি, তোর বাপও না করি গেছইন, তোরে কুনানো দিতাম নায়। না, এতদিন থাকি আমি খালি বাড়িত বইয়া বইয়া খারাম, আমি যাওয়া লাগবো, আমি গিয়া কাম করতে অইবো, নাইলে আমি মানতাম নায়। তোর বাপরে আমি কিতা জবাব দিমু, তাইন দি যাইয়া জিগাইন। বাপরে তাইন জিগাইন, তুমার যেলাখান তুমার জানে কয়, তুমি তুমার বুঝ দিও। এতদিন থাকি যে আমরা যে এক বেলা খাইলে আর এক বেলা খাইয়ার না, কষ্ট পারাম না নি? আমি যে কাম করতে তো তুরা টেকা পাইলাম অনে। হুন রে বাবা, আল্লাহ যা রিজিকো রাখছইন, তাও খাইবে। এর বেশি খাওয়া লাগতো না। আমি মানতাম না গো মাই, আমার যেতা বাটর হোক, আমি কালকে থাকি কামো যাইমু। আমি কালকে সেলিম ভাইর বাড়িত কামো যাইমু। তারা বাড়ি পাকার কাম লাগছে, আমি মেস্তুরিগুর লগে মাতছি। আমি তারা বাড়ি গিয়া আমি যুগালি কাম করমু, কই যে আমি 350 টেকা করি পাইমু। আমি এখন আমার পরিবারর আমি হাল ধরাইমু। যা রে বাবা, তোর যেতা মন চায় তুই অতা কর, আমার আশা আমার না। ও আম্মা, আব্বা, ও আব্বা, তুমি এতদিন পর কই থাকি আইলায়? আর আমরার লাগি কিতা আনছো? আমি কুন্তা আনতাম পারছি না রে পুত, কুন্তা আনতাম পারছি না। ও বনতি পুত, ঠাকু ভাইর বাড়িত কাম কাজ করছি, আমারে নু অখন কুটাইয়া বিদায় করিছে, আমারে একটা টেকা পয়সা দিছে না। ইতা কিতা কও তুমি, হি? তুমি অতদিন কাম কাজ করলায়, তুমারে তারা টেকা পয়সা দিল না, তুমি কুন্তা ভুল করছো নি? বেটার বাড়িত কাম কাজ ধরার আগেই বেটায় শর্ত দিয়া বই রইছে। অউ শর্ত মোতাবেক আইজ 2.5টা মাস ধরিয়া কাম করিয়া যাইরাম। কাম করতে করতে গো আমার আর শরীর গতি আর মানের না। অউ কইছলাম, আমারে তুরা টেকা পয়সা দেউকা, আমি বাড়ি খানো যাই। গাইগতরও তো আরাম নাই। অউ আমার লগে কয় শর্ত ভঙ্গ অইছে, শর্ত ভঙ্গ অইছে কইয়া আমারে কুদাইয়া টেকা পয়সা কুন্তা না দিয়া আমারে বিদায় করি দিছে। আছে। ও কিতা কও আব্বা? শর্ত? কিতা শর্ত? শর্ত অইলো গিয়া, এক বসন্ত থাকি আরেক বসন্ত পর্যন্ত কাম করা লাগবো। আর 2 নম্বর শর্ত অইলো, যত সময় চউখে দেখা যায়, অত সময় কাম কাজ করা লাগবো। আর 3 নম্বর শর্ত অইলো গিয়া, যে রাগ গুসা করবা, এইন তিন ডবল পয়সা দিতা অইবা। ও কিতা কও আব্বা, তুমারে ওলা শর্ত দিছইন নি? তে তুমি আমারে অউ বাড়ির ঠিকানা দেও, আমি অখনউ অউ বাড়ি কামো যাইমু। না, না, তুই এ বাড়িত যাইস না রে বাবা, কাম করাইতে করাইতে অউ তোরে মারিলাইবো। আমার কিচ্ছু অইতো নায়। ও আম্মা, তুমি আব্বারে বুঝাইয়া দেও, আমি অউ বাড়িত কামো যাইতাম। ও কিতা কস বাবা, যে জাগাত তোর বাপে পারছে না, অউ তুই পারবি নি? ও আম্মা, ও আব্বা, আমার লাগি দোয়া করিও। আর আব্বা, তুমি খালি ঠিকানাটা কও, আমি অখন যাইমু। না রে পুত, তুই যাইস না, যাইস না। ইনো গিয়া কাম করিয়া তুই। আম্মা, তুমি বুঝাও রে গো, তুমি বুঝাও, আমি যাইতাম। আর তুমার তানর দোয়া আমার লগে আছে, আমি পারমু, আমি পারমু। পারবে? ও, ঠিকানা দেও। দেখো, ঠিকানা অইলো গিয়া ওই যে ফনতিপুর বাস স্ট্যান্ড। অউ বাস স্ট্যান্ড তনে একটু সামনে গিয়া ডাইনে দেখবে এক রাস্তা, অউ রাস্তায় তুড়া গেলেউ টাকুভাইর বাড়ি। কার ভাইর বাড়ি? টাকুভাইর বাড়ি। টাকুভাইর বাড়ি। হ্যাঁ। আচ্ছা আব্বা, দোয়া করিও, আম্মা, দোয়া করিও। আর আম্মা, তুমি আব্বারে লইয়া বাড়িত যাও, বাক্কা জাগা আটিয়া আইছইন। তান তেল মালিশ করি দিও, আর আমি যাইরাম গিয়া। ও, চলের, চলের, গম নে। দোয়া করিও গো মাই, আমার মাথাখান বাতাইয়া দেও। আব্বা, বাতাইয়া দেও গো। যাও, যাও, তুমি লইয়া যাও, যাও। না, হরদাম যাইস না। আমিও যাইমু গি, আমার লাগি দোয়া করিও। দোয়া করিও। না, ভাত খাইমু নি আমি। আব্বা, যাও। যাও, আমি যাইরাম গিয়া। আচ্ছা। আব্বা, তুমার ব্যাগ ওগু দিলাও আমারে। ওই নে। আমি ওগু দি। ওগুত লুঙ্গি টুঙ্গি আছে। আচ্ছা, দোয়া করিও। ও গামছা খানো নে। দোয়া করিও রে বা, দোয়া করিও। করবে নে। দোয়া করিও আমার লাগিয়া। যা। আইয়ো, তুমার কত কষ্ট। আর কইও না। ওর তলে এমনে আগুইনর মতো জ্বলের, আগুইনর মতো জ্বলের। বাস স্ট্যান্ড থাকি লামিয়া আইতে আইতে একবারে গাঁওর ভিতরে আইয়ারলাম। অখনো মনু ভাই না কার ভাইর বাড়ি পারাম না। ও ভাই, ও ভাই। কিতা বা, কিতা অইছে, কিতা অইছে? ও বা ভাই, আমি মনু ভাইর বাড়ি যাইতাম আছলাম। আব্বায় মনু ভাই কইলা না টাকু ভাই কইলা? টাকু ভাইর বাড়ি যাইতাম আছলাম আমি। হায় রে হায়, বগলো দাঁত অইয়া তুকারায় রে বা। বাড়িত আইয়া করায় টাকু ভাইর বাড়িত যাইতায়। বাড়িত আইয়া হারছি বলতে, আমি তো চিনিয়ার না, আমি ই এলাকার নু নতুন। ও বা, ও দেখা যার টাকু ভাইর বাড়ি। ও, আচ্ছা, খারাপ পাইন না তে জিকাইতাম আছলাম, কিতা লাগি টাকু ভাইর বাড়িত যাইতায়? না, না ভাই, ইনো খারাপ পাওয়ার কিতা? আমি তানর বাড়িত কামর উদ্দেশ্যে আইছি। হুনলাম বুলে তান বাড়ি কামলা রাখইন, অউ আমি কাম করতাম তানর বাড়িত আইলাম। ও, কামর উদ্দেশ্যে আইছো? যাও, একটু চউখ কান খুলা রাখিও। টাকু ভাই যেলা, টাকু ভাইর বউ আরো বেশি বা। আমি জানিয়াউ আইছি, সমস্যা নাই। আপনে খালি দেখাই দেইন যে টাকু ভাইর বাড়ি কুনখান। আমি তারার বাড়ি ম্যানেজ করিয়া যেলা পারি অলা থাকমু। আমার কাম দেখিয়া মাইনষে চয়েস করবা বা। আমি যেলা কাম করি, কেউ ইলা করতো পারতো নায়। খালি আমারে দেখাই দেইন যে বাড়ি কুনখান। ও বা, কইলাম নু বা, অউ গুয়া গাছর তলেদি গিয়া, অউ কলা গাছ উলি বাড়ি। আচ্ছা, অউ বাড়ি নি? অউ বাড়ি। তে তো ফুরকির আরাম গাড়ি দিব না? ও, তে যাও, যাও। আচ্ছা, আচ্ছা। খেয়াল করিয়া থাকিও। আমার বড় উপকার করলা, যাউক্কা। আচ্ছা। আরে, অখন বাদ দেও তে। রইদর মাঝে নি ইলা কাজ করে। আগে পানি খাও, বাদে কাম করি। পানি? পানির কথা কিতা এলকু কইছি নি, হি? এলকু তুমার উয়া বাউছে নি পানি খাওয়াইতায়? ও মাই, আমি তো আইছি, তুমি তো কাম করো না। কাম করতাম না নিছে। আমি যুদি করি না, তে করতো করবি। লাগি তো কইছি রে মা, অউ কামলাটারে বিদায় করিও না, এরকম ভাবে টর্চার করছো, বিদায় অই গেছে। বিদায় অইছে। ওয়ালাইকুম আসসালাম। তুমি হরগু বা, তুমারে তো ঠিক চিন পাইলাম না। কিতা ব্যাপার, আমার বাড়িত কিতা? আমারে চিন পাইতায় নায়, আমি আইছলাম বাক্কা দূরই থাকিয়া। আপনারার বাড়িত বুলে কামলা রাখইন, যুদি রাখইন তাইলে আমারে থুড়া কামর সুযোগ দেইন না। ও, ইখান তো মাত ফালাইবার নায়, কামলা মানুষ তো দরকার আমার বাড়িত। অইলেও রে বাবা, আমার বাড়িত যে কাম কাজ ইতা কিতা করতায় পারবায় নি? কাম কাজর লাগি আপনারা চিন্তা করইন না জানি, আমি ঘরর কাম, বারর কাম, বাজার কাম, সবতা করিয়া দিতে পারমু। কামর লাগি আপনারা চিন্তা করইন না জানি। তে আমার নু বাড়িত কাম কাজ করতে অইলে শর্ত মানিয়া কাম কাজ করা লাগবো। আমার কুটি কুটি তিনখান শর্ত আছে, যুদি মানতায় পারো, তেউ কামো রাখমু। শর্ত? শর্ত কিতা দেখি কইন চাইন? আমার পয়লাকুর শর্ত অইলো গিয়া, তুমি এক বসন্ত থাকি আরেক বসন্তর ভিতরে কাম ছাড়িয়া যাইতায় পারতায় নায়। 2 নম্বর শর্ত অইলো গিয়া, যত সময় চউখে দেখা যায়, যত সময় দুনিয়ায় সাফ আছে, অত সময় কাম কাজ করা লাগবো। আর 3 নম্বর শর্ত অইলো গিয়া, রাগ গুছা করা যাইতো নায়। যেইন রাগ করবা, এইন তিন ডবল পয়সা দিবা। মুরব্বি, আপনে চিন্তা করইন না জানি, আপনার সব শর্তত আমি রাজি আছি। অইলে আমারে মাসো নু টেকা 20,000 দিতে অইবো। 20,000 টেকা? না বা, 20,000 টেকা তো বেশি অই যায়। কাম করাইয়া তো এমনি টেকা দিতায় না, 20,000 টেকা অইছে, কিতা অইছে? কাম তো করবো। তুমি একলা একলা করতে পারবায় নি, অউ বয়স, যে বয়স তোমার, ইখান থাকি ইখানো পানি আনতে কি দম চায় কি? তুতাখান বন্ধ করো, ও মাত ইখান ফালাইবার কইছো না। আইজ পর্যন্ত এগু কামলারেও তো 1 টেকাও দিছি না। আচ্ছা, অসুবিধা নাই। ও, তাইন যখন কইতরা, টেকা 20,000, আচ্ছা অইবো, মাসো টেকা 20,000 দিমু, অইলে আবার শর্ত মানিয়া তুমি কাম কাজ করবায়। আচ্ছা মুরব্বি, আপনে যেহেতু রাজি আছইন, তে আমি কিতা এখনো কামো লাগি যাইতাম না কিতা? তে তো কামো যখন হামাই গেছো, তে তো আর কামো লাগি যাইতে আর দেরি করি তো লাভ নাই। যেহেতু আমার 20,000 কিন্তু কনফার্ম। দিমু, অসুবিধা নাই, আমি তো কইলাম না নি, আমার শর্ত যেহেতু তুমি মানতে রাজি, তে তোমার টেকা 20,000 দিতে আমার কিতা অইবো, তুমি কাম কাজ করবায়, অসুবিধা নাই, সমস্যা নাই। আমার কাপড় ধোয়ার একটা ব্যবস্থা করি দিলে, আমি অখন মাঠো লামি গেলাম না, আমি অখন কাম শুরু করি দিলাম। মাঠো লামি, ইনো কিতা খেলার মাঠ নি বেটা? খেলা নায়, খেলা নায়, আমার কাম তো, আমার সব সময় আমার কাম দরকার। ওই না, ওই যে ফালো সালো যেগুন, ওগুন তো এক সাইড লইতাম, ও ওন থাকি আনতে আনতে হেরান অই যাই গিয়া। আমার তো বুঝবায় জানো, আরাম নাই। বুঝিয়ার মুরব্বি, বয়স অইছে, বয়স অইছে, বুঝিয়ার। তোমার থাকার জাগা, খাবার জাগা সারা আছে, আমার ঘরো অসুবিধা নাই, আমার গিট টাইন বুঝাইবা। এই ঘরো আইয়া পানি খাইয়া অসুবিধা নাই, ধরো পানিও নেও তুমি, আর ও বেটার ব্যাগ গুতো থইও না। আর কুনতা থইতা, ইতা না, আর ধোয়া লাগতো না, ধোয়া লাগতো না। ইতা স্যান্ডেল ব্যান্ডেল, ইতা লইয়া রে বাবা কাম কাজ করতে হয়। ইতা স্যান্ডেল ব্যান্ডেল ওতা হরাইয়া থওয়া লাগবে। ইতা মুরব্বি আমি অমনে লইয়া আইছি ফিন্দি, আর কিতা থই দিমু নি, ইতার লাগি চিন্তা করো কেন? ছি, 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 বলগেদি লইলে রে বাবা, ওই যে অতখান জাগা সফর করিয়া আইলে চিন্তা করো বা শুনা, ওখান তো আবার থইয়া আও, থইয়া আইয়া আচ্ছা, আচ্ছা। কাম কাজো লাগবো। আমার কাম তো অইলো গিয়া ওটা। তো ওখান থইয়া আইও, আইয়া লাগি যাও, বুঝছো নি? দেরি করিয়া, দেরি করা যাইতো না। কাম কাজ মেলা। ইতা হতরানি বেইল কতখান অইছে, হে? কামলার ঘরর কামলা, হে চৌধুরীর লাখান পড়িয়া ঘুমার। ও যে উঠিতো নি, তার কুনু নামগন্ধ নাই, ঘুমাইছে কুনবালা। কাইল রাইত ঘুমাইছে, এখন পর্যন্ত হে উঠের না। বেইল কতখান অইয়া আছে। এই কানো রে, ও কামলার ঘরর কামলা, তোমার ঘুম ভাঙের নি? ঘুম খান ভাঙিলে বারো, তসিব খান বার করো, বার করো। হে যে আরেক বাড়ি মানষর বাড়ি কামো আছে, ইতা তার হাই খেয়াল আছে। চাচাজি নি, ডাকরা নি আমারে? ইতা কি জাতর ঘুম? চৌধুরীর ঘরর চৌধুরী, কামলার ঘরর কামলা। চাচাজি দেখি অত গরম, আপনে কিতা কুনতা রাগ করছইন নি? না বেটা, রাগ গুছা করিয়ার না। কইয়ার তো বেইল বাক্কা কতখান অই গেল না নি। এর লাগি খামোখা তো কুনবালা যাইতায়, ও যে গরুর গুনতেও বাত বাতাইয়া বেমরাইতরা, আর ও যে তুমি চিত মারাইয়া অনো হুতি রইছো, বেইল অতখান করিয়া। চিত মারাইয়া মানে? ও বুঝছি চাচাজি, আপনে মনো কয় রাগ করছইন। না বেটা, অখানউ কইতাম চাইয়ার। বেইল কতখান অইছে, তুমি এখন পর্যন্ত ঘুমাইতরায়, বিষয়টা কিলা লাগের না নি? না, রাগ করলে কইলাইন। মুখখান ধও, ধইয়া কামো কাজো লাগো, গরুগুইন দেও বা বন্দে পাত্রে। ও চাচাজি, চিন্তা করিও না, ঘুম থাকি উঠছি যেহেতু দাঁত উত ঘষাইয়া, চা নাস্তা করিয়া যাইমুনে। আমার চাচি গেলা কানো, চাউয়া বুয়াইছইন নি? মাই, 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 চিন্তা করো, আবার চা নাস্তা করতায় নি তুমি? বেইল যে 12টা বাজাইয়া হারছো, ইটা তুমার খেয়াল নাই না নি? এর বাদেও তুমি চা নাস্তা করতায়, আবার চা নাস্তার বার চাইতরায়, চাচিয়ে চা রান্ধিছইন নি? চাচাজি, আপনার মাতে বুঝা যার আপনে রাগ করছইন। না বেটা, রাগ গুছা করিয়ার না। এর বাদেও তো তুমি যে বাটে কইতরায়, চৌধুরীর লাখান ঘুম থাকি উঠিয়া চা নাস্তা করতায়, কিতা করতায়, তার লাগি চাচার আর কি মুখেদি মাত বার অই গেছে। ইতা মন ধরিও না বেটা, মন ধরিও না, লাগি যাও তে কাম কাজো। চাচাজি, চিন্তা করইন না জানি, আমি অউ টিউবওয়েলো যারাম গিয়া, আমি অউ দাঁত ঘষাইয়া আইয়াও আমি কামো লাগি যারাম গিয়া। আচ্ছা, যাও, চাও, আচ্ছা, তুমার চাচিরে কইমু, সমস্যা নাই। চা ফাটাই দিন জানি, চা ফাটাই দিন জানি। চা ফাটাই দিতাম। চাচা মনো কয় রাগো। চিন্তা কররায় নি, মাই গো মাই গো, কি জাতর কামলা, হে? রাগ গুছা করলেও তো বিপদ, রাগ গুছা করলে যে তিন ডবল টেকা পয়সা দেওয়া লাগবো। এমন এক বিপদো পড়ছি, ই কালর কালরে কামো রাখিয়া, কামো রাখিয়া। আমারও মাইলে নৌরির কথায় ওগুরে কামো রাখছি, আর নইলে তো কামো রাখি না। আর কামো রাখিয়া কি বিপদি বনছি, মাই গো মাই, আমারে গুন গুন নাচ দেবার চিন্তা কররায় নি, আঙ্গুলর উপরে নাচার আমারে। না, ইগুরে এক ব্যবস্থা করা লাগবো, ব্যবস্থা করা লাগবো। ইতা যাম না। তোরে কইছি টমেটো ওগুন ভরিয়া আনতে। কিরে আফা, কি অবস্থা, কেমন আছোস? আসসালামু আলাইকুম দুলাভাই। আরে বইন। তোমাকে পুবের যে জমিটা আছে, ওইটার উপর একটা ছেলে মানে বইসা বইসা গান গাইতাছে। ফুবের বন্দ, ফুবের বন্দ ফুয়ায় গান গায়? আমরা কামর ফুয়া না কিতা? অইতো পারে, ইনো তো বেরো, সাইডো বায় বেরুর দেওয়া, বেরোর ভিতরে ইনো তো বারা মানুষ হামাইবার কথা নায়। ও আমার খালু গইব, আমি তোরে আগেও কইছি না নি কে কাম চুরি করে। চিন্তা করতো তুই বিয়ানে বারইয়া যায়, আর ও বিয়ালে আয়, হাঞ্জাবালা আয়, হি? এর মাঝেও যে নু দোকানর হেকুর দিতো পারে না, হে কিতা কাম করে নি না, আরো কুন্তা করে, বইয়া বইয়া গান গার, দেখছত নি? মাই গো মাই, আমার উপরে তো ফায়ার কেনেতে? বাড়িত আইলে তারে বুঝাইয়া কইতা পারো না নি? বুঝাইয়া কইতাম কিতা? দেখছত না নি, খাই মারানি কুন্তা মাতিলেও কয়, "চাচি রাগ করছো নি, রাগ করছো নি?" আমারে নু হালায় ফেসাইলায়, ওটার লাগি তো আমি ডরাইয়া কুন্তা মাতি না। আমি তো কইয়ার তুই মনে বুঝাই বাজাইয়া কইবে, ও যে বিয়ান্তি বালা যে দেড় তসলা ভাত খাইয়া গেল, আর এলকু গিয়া বন্দর মাঝে বইয়া গান গার কোথায়, ওটা ঠিক করেন নি? দুলাভাই, আপনি এত উত্তেজিত হইতেছেন কি লেগা? কাজের পোলা এটা পছন্দ না হইলে আরেকটা নতুন একটা লই আন। তুমি তো কইতায় গো বইন লইয়া আইতাম, ইতা কিতা বাজারো মিলে নি কও চাই কামলা, হি? বাজারো মিললে তো লইয়া আইতায়। এগু এগু করি কতগু কামলা হারলাম খাদাইয়া ও বছরর ভিতরে, চিন্তা করো বা শুনা। আল্লাহ গো, এখান কথা পাইলে ও কথারে এরে গুলাইতে গুলাইতে অত বড় খিচুড়ির ডেগো না করলে অয় না তানর। তাইর বুঝে যতখান কুলাইছে তাই তো কইছে। আয় গো বইন, কই থাকি আইছত, ফ্রেশ অই যা। আইয়া তুরা কুন্তা খাইলিবে, আয়। ওই, বাড়িত লইয়া যাও, এক কাম করো। তাইন যাউক্কা বাড়িত, তুমার লগে তুরা গপ আছে। যাও, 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 বাড়িত যাও, বাড়িত যাও, যা, আরো যা, মানুষ যা। আছে, যাও। তুই গিয়া ফ্রেশ হ, আমি আইরাম। ওই, ফ্রেশ হও, ওই, ফ্রেশ হও। ফ্রেশ হও। কিতা কইবায়? কও যাইন, কইয়া আমারে উদ্ধার করো। না, কইতাম অখান। এই, চিন্তা কর, ই যে কামলা ফুয়া, ইগে যে বাট আরম্ভ করছে, ইগে তো আমারে খেন্ত লুয়াই দিব, হি? ইগে যে বাট আরম্ভ করছে, ক চাই, তুই নিজে চিন্তা করি চাইয়া দেখ চাই। ইখান তুমি আগে ঠিক কইছো। ওই, আগে আগে দেখ, কত কামলা রাখলাম, শর্ত দিলাম, 3 মাস, 4 মাস করি কাম করাইছি, 2.5 মাস করি কাম করাইছি, 1 টেকাও কুনু হালারে দিছি না। কিন্তু ইগে যে বাট আরম্ভ করছে, কুন্তা এখান মাতলেও আমারে কয়, "সাজি রাগ করছো নি?" এর মাঝে কাম কাজ করে না, যেতা কইবা তা উল্টা পাল্টা করে, ইগুরে কিলা কিতা করতাম? তুমি তো কুন্তা কও, ও ফুয়ার সামনে তো ডরাই আমি যাই না, যে ডর লাগে আমার। চিন্তা করো বাসনা। আচ্ছা, আমার কাছে এখান নানি বুদ্ধি আছে। কিতা? তুমারে আমি কই। কিতা? সাজি অত তরস তো কিতা, আমার কাম সারা ফালাইয়া থুই আইলাম। কইলাম তো রে বাবা, করবায়। তুরা পুছর পান দিও না। ওই যে আন্দাজর রইদ উঠিছে, রইদখান তুরা জিফ লউক না, জিফ লইলে। ইতার লাগি চিন্তা করইন না, আমি তো আছি। কে বেটা? হ্যাঁ? না কিতা রে বাবা, হ্যাঁ? কুকিলর ডাক হুনা যায়, কুকিলে ডাকের না কিতা? সাজি, ই কুকিলে ডাকতো, তুমার বসন্তকাল আইলো না কিতা? আমার তো মনে অয় রে বাবা, বসন্তকাল আই গেছে না কিতা? কুকিলর ডাকাডাকি হুনি, কুকিলর ডাক হুনি। বসন্তকাল না আইলে তো কুকিলে ডাকাডাকি হুনি। না সাজি, এখন তো বসন্তকাল নায়, এখন কুকিলে ডাকে কেনে? ইগু তো মনে কয় কুফা ফনতি অইতো পারে, মনে কয় দেশর কুনু অমঙ্গল আছে। ই কিতা কয় বেটা, হ্যাঁ? ফনতি কুফা অইতো কিতা লাগি? কুকিল তো কুকিলউ, বসন্তকাল আই গেছে, আর নইলে তো কুকিলেও ডাকাডাকি করার কথা নায়। বেদিনও কিতা কুকিলে ডাকইন নি? এখন তো বসন্তকাল নায়, আর কুকিলে ডাকের, ই কুকিলটা তো বেশি দিন বাঁচাইয়া রাখা যাইতো নায়, ধরতে পারলে ইগুরে বাইরে গিয়া মারি ফালাই দিমু। আমি তো কইয়ার বসন্তকাল যেহেতু আই গেছে, তুমার লগে তো আমার চুক্তি আছলো, বসন্তকাল থাকি বসন্তকাল পর্যন্ত থাকতায়। আমার মনে অয় তুমার মনে অয় মেয়াদ ফুরি গেছে রে বাবা। আমি আরো কইয়ার বসন্তকাল আইছে হিসাবে তুমারে বিদায় করি দিতাম বেটা। ইখান কইলে তো আমি মানিয়া নিতে পারতাম নায়। আমি তো আপনার ইনো কামো আইছি গড়ে, আনতে গড়ে মনে কয় 3 থাকি 3.5 মাস অইবো। আর আপনার লগে কন্ট্রাক্ট আছলো এক বসন্ত থাকি আরেক বসন্ত, অখনো আরো 1 বছরর মতন বাকি আছে। আর অখন বেদিনে কুকিলে ডাকের, কুনটা ডাকের পাইলে তুমার অমনে নাগারছির গুড়িত দিলাম অনে কুকিলে। এ কিতা কও বেটা? ইতা কিতা কও? মানে, কিতা করতায় চাইরায় তুমি? সাজি, আমি তো চাইয়ার অউ যে কুফা কুকিল যেটা ফনতি, অগুর অমনে ধরিয়া আর কুদাল দিয়া ঠুট কাটি ফালাইতাম। ওই এটা, এ রে, কুকিল গো অইলো কি? উপরালা সৃষ্টি করছে নি কি? টাইম অইলে তার ডাকাডাকি করে, ও তো বসন্তকাল আইছে দেখিয়া ডাকাডাকি করে। না, না, এমন সময় গু মঙ্গলর দশা, মঙ্গলর দশা, চাচাজি। আমি এক কাম করি, গু ঠুট কাটিলাই আমি। না, না, ইতা কিতা কয়? ওই এটা পারে না, বাদ দেও রে বাবা। না, চাচাজি, দেখি, দেখি আমি গু ঠুট কাটিলাইতাম নাকি? না, না, ওই এটা, ইতা কিতা কয়? আচ্ছা, আচ্ছা, ঠুট কাটিলাই। আচ্ছা, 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 এই। ওই এটা, এ রে, ও বাবা, তুই যা, ও তুই যা। আমার ভুল অই গেছে রে বাবা। ইনো কুকিল না, তুমার চাচি। তুমার চাচি এটা। আমি এক ভুল করি লিছি। চাচি, ইনো চাচি নি? এ রে, ও ভাইয়া, ও ভাইয়া, ও ভাইয়া, বাড়ি আও, ভাইয়া। আইও, আইও, আইও গো মাই, আইও, উফরে আইও, উফরে আইও। আমি তো আরছিলাম অখন সর্বনাশ ঘটাইয়া। আমিও কই রে, এমন দিনো তো কুকিলে ডাকার কথা নায়। এখন ডাকে কি কুকিলে? আমি তো কাটিলাম অনে। ও, চাচা রে, ভুল অই গেছে। এ, চাচি, কিতা কইন? না, আমি তুমার লগে তামা করছি, ঢং করছি। না, চাচি, ইলা তো ছাড় দেওয়া যাইতো নায়। আপনে তো তুমার শর্ত ভঙ্গ করছইন। অখন তো তুমার তিন ডাবল দিতে অইবো। তিন ডাবল দিতে অইলে অইলো গিয়া 20 20 40, 60, 70। তাইলে 370 দিতে অইবো আপনে। 2,10,000 অই যায় নু। 2,10,000 মানে কিতা? ইটা তো তুমার লগে তামা করলাম বেটা। আর যে শর্তর মাত কান থাকি আইলো, আমি তো ঢং করছি তুমার চাচি আর আমি মিলিয়া। এরে, অখন কিতা করবা? কিতা করতায়, কিতা করতায় মাইলে নুরি? তাইলে আপনে যে শর্ত ভাঙছইন, স্বীকার দিছইন আপনে? ইনো শর্তর মাত কান থাকি আইলো বেটা? এ, শর্তর মাত কই থাকি আইলো? ইখান তো শর্ত তো আগেও তো আপনে কইয়া দিছইন। আর আপনে যদি স্বীকার না করইন, তে আমি যেলা কইছি ওলা, আমি নু কুকিলর ঠুট কাটিলাইমু। না বেটা, ইতা পারে না। আচ্ছা রে বাবা, কিতা করবায়? আমারও ভুল অইছে। আমার শর্তর মাঝে আমি ফাঁসি গেছি গিয়া। কিতা করবায়? এ রে, যাও, ঘরো বাক্স থাকি। বাক্স থাকি টেকা লইয়াও, যাও, যাও, যাও। আর নাইলে আমি নু ঠুট কাটি ফালাই দিমু। না, না রে বাবা। চাচির কাটতাম না, চাচি। আমি তো কুকিলর কাটমু, কুকিলর। ই তো তোমার চাচি বেটা। চাচি নি আমার? আচ্ছা, ওটা। হ্যাঁ। আর গুসা করিও না, কিতা করবা? যেহেতু আমার শর্ত, আর আমি বাঁচি গেছি গিয়া। আও, তোমার টেকা তোমারে দিই। আর ঠাকু ভাই, আইজ থাকি ওয়াদা করলাম, জীবনে আর ই ভুল করতাম না, আও।